啊，OK。真的。 live 係袂啱啊，live 話我開 live 攏會使 share 彼个 link 啊，還是我 share？後尾咯，我來啦，我就來，我做你你抽重嘢。哦，唔該晒。OK，我 start 啦嚇。啊，want to start？哎喲，我未記我先嘅冇啊，先落嚟。對對，嗨，各位聽眾，歡迎咱做伙來收聽邊個福建的節目。哎喲，今這個新的 system 取消，閣未看到 Clubhouse 人，別緊，咱接不去做 Clubhouse 人有聽就聲就會曉。感謝咱收聽這禮拜邊個福建的節目。啊，今仔日咧，我人欲講的話題是頂晝欲講過啊，特別無講著。啊，怎麼變得紅啊？你後尾紅嘛，無看著你紅。當機咩？當機哦，OK OK。哎呀，死個人會出來啊！阿羅來啊！阿龍都無收到這 email 吼，攏別人呢？別人按怎？攏攏別人有收到我 email with the link 哦。我有看，我有聽著人講有收著，但阿龍無爾。阿龍，你 register，你我覺得你 register 嗎？特別。按怎咯？哦不，阿種你麥 mute 掉先。啊，這個，你我當伊啲吹掉，吹掉，我欲我欲我想欲開我的 Google Meet。哎呀，死我袂記開，當開 Google Meet 人看來，Google Meet 人歡迎大家，今日隻老熱來參訪到啲後，上個星期我放假吼，是放假放啊放學彼時候，走去後尾來揣朋友𨑨迌咯，有做呢物件。後尾來揣朋友𨑨迌，啊，我後尾來毋是揣朋友𨑨迌的。你後尾來是啥物？我後尾來是放屎的。你放屎佇後尾來，你無上班的啊？你笑？我古早我毋知做啥事哦，我細個有反正記佇的咋，我古早佇四坎店啦，彼个啊 post office 的最出名的 post office，遮出名的，四坎店 post office 對面，我爸爸佇邊開咖啡店的咋，啊，我細漢時本是蹛彼邊的，我毋知蹛到是6歲抑是7歲袂記啊。我後尾的後尾老啦，伊有弄狗的咋，後來有一一人跍佇邊放囡仔囡仔跍佇邊放屎，我家己本有彼記佇是跍佇邊放屎了，舉咧啊沙底攕攕彼个屎啊！我毋知做事，我有做按呢工課咋，我食錢都毋是干焦我一人咋，我有規陣的囡仔做按呢工課。我做咩事？人問我，人問我做咩事你欲講後尾咯？我感覺著逐逐人的後尾來故事是完全無相的。我講後尾來是一個看𨑨迌放牛啦，啊龍的是共啊沙地攕屎啦，有相的無？牛啥物意思？你放牛是拍手槍咋？放牛是拍手槍咩？啊，放牛是拍手釣魚佮放牛本是拍手槍。哦，對，because of reaction 的呢呢。哦，這是一個 trendy 的話。哦。哦，阮的正經的人是無曉得咧看。笑啊，伊刺激著我。阮的正經的人是無講按呢，無捌那個字喎。哦，原來對，OK，我毋是無，我放牛是真正放牛的。然後，嗯，所以我覺就是甲咱人攏想看咯，就是落後尾落攏寫時就佇後尾來做啥物物件的。人講看，欸，你到底 YouTube 會聲上大聲？Testing testing one two three。哈，哦，我新的咩？伊好兩麥。You YouTube YouTube 會會上大聲。哎喲 shit！你知 you know what？我袂記做，我袂記錄。我先我哋記我袂記錄。哎呀哎呀，我頭咁唔做你款嘢。 no，伊幾十年做事。我新的物件，我袂記錄這個，我袂記錄我的 recorder。等陣啊，等陣啊，落等陣。我等我過殺過，頭殺過，頭殺過，頭殺過，等陣，等陣。 Take two。落落臭話，落個個了咧嗬，你會無落著？我來臭話，過來重新講過啊。欸欸毋對喎，等陣 setting 毋對，攏應該無啥，攏攏攏。是啦，嘅臭話，人講啊 short short 啊，啊，and then 他媽他媽正啊，講緊咧話，佢講佢人講無落喎，所以啊，但話咧個他媽講我無沒了。講點正啊？其實是講啥物？我講聽我哋我我啊我就我看到人錄音嘅時問，其實是講嘅話是在杜蘭嘅。是本哦，大特別就放咧嗬。誒，等陣。話題就放呢個啊，伊 Google Meet 人講話啫。 Testing testing one two three。 OK，對。 Hello，一二三。哇啊啊！你個中嘅聲夠水喎。啊，人音人麥水。像我 Rode Rode microphone。Actually，我用是唱歌的，毋是欲講欲講話佇 Clubhouse 還是哈，你寄來唱歌啊？你有唱歌？我寄來唱歌的，我寄來 recording，recording 唱歌，我用 GarageBand 唱歌的。 recording。哦。哇，平時愛唱予阮聽。是咯是咯，那就是有個。袂使袂使，我 shy。你買埋來唱歌，你都共我使啥物件？我家己唱家己爽。啊，家己講家己袂使，伊袂使。如果啊，佮你做一個，佮你做一個，開一個房間，你唱我聽啦。你你換名啦，你莫共阮講是。 OK OK，等下佢塞過，OK，本來學見 YouTube 人，sorry，啊，我佢塞過，哎喲！係係，各位聽眾，閣再歡迎各人倒轉來收聽本來福建的節目。這個禮拜咧，啊，歡迎人倒轉來講這個話題，這個話題是嗯，啊，這個禮拜我欲講啊，後尾咯，然後我欲介紹我特別嘉賓先啊，這個禮拜我特別嘉賓就佇 Google Google Meet 下邊的人，免介紹 Clubhouse Google Clubhouse 內面袂看著，所以免免介紹咯。我介紹我是南西。等陣等陣，係咯，差別分。我用聲介紹，OK。等陣 Google Meet 人先，Google Meet 人最夾喎，然後喊歡迎阿韓。嗨，大家好，有聲我無？有聲，葡葡萄鏡歡迎。黐孖筋你阿老，我看到你。 Hello，你好。葡萄鏡歡迎，你你你我可能咁問問你，很早你就佇落關厝啊，閣有啊，華德士歡迎。 Hello，我講後尾落嘅啫，啊，然後閣啊啊啊啊，聲誠媠的的英國中。 Hello，大家好。閣有奧土地奧地都。 Hello，奧地都閣有阿龍。 Hello，大家好。好聽，啊，閣有啊阿三拉薩。 Hello。哎呦啊，攏講話咧，我定喎。了啊，我是啊。哈？嗯，你的聲真正好聽哦，睇下。這這係新的麥克風是無？伊定我想講定啥物件？我想講伊小英定橋咋個？伊講啊啊，我你講話我定去嚇，啥物事？英國我面擼住開嘴，我看你面我就定。哎呦，Oh my God！OK，啊，嘅嘅，落去開房。去開房，Clubhouse 家己開房。啊，Clubhouse 我咪啥嘅落音我估計買個幣啦，同埋買一個安尼。誒，你這是外口訂送來，還是你家己寄？啊，送來。哦哇，哦哇，我介紹你咯。我我去希望我真有那較濟那款的 service，but anyway，無 delivery 啊。有啦，特別無無咪，當今食少啊，這個這個是24點鐘，你幾點來食物件會？這個誠貴，就這個啊，拍油誠貴數。然後閣有，等陣我閣有我的誒阿三拉沙歡迎講。嗨。閣有啊啊一個啊加羅，歡迎加羅，加羅真久無看著啊，閣閣有這是一句咧哈，C C 昂是誰？啊，我來我來。你是誰？我是 new 啊 new 啊。哦，新椒哦，新椒，歡迎歡迎新椒。啊，其實咱個倒轉來吐話，咱介紹 Clubhouse 人，Clubhouse 咱攏是袂看著人啊，因為因為我的 system 袂好勢，所以啊 Clubhouse 邊人我有啊啊南西啦，歡迎南西。閣有啥物個？閣有啊茶米粉啦，因啊阿龍粉到佇遐邊小寶。這個是啊葡萄鏡，加豆芽，加包鹹甜。大家好。嗯。，Hello。這是大家好。 Clubhouse 上是咱無參，Clubhouse 是我特特基本看啦。欸，咱幾房啊？啊，南西，當今一禮拜開幾房 Clubhouse？本是想啊，19、20個。 19、20個房啊！無咪咯。這是逐逐禮拜啊，開呢這房。逐禮拜，這個是 benchmark 咧。哇！小說若是講。啊啊！若是講咱無參過嚇，後尾過去 Clubhouse，參我平時看到 Clubhouse 我這新的 set up，毋是新的，毋知啦，毋知咩事賣啦，杜蘭嘅。啊，別叫我我看我聽，閣予我一個月，我閣 try 看下個月會袂。啊，感謝感謝大家。所以今日吼，我欲講，我諗問我做咩事欲講後尾咯？這個話題有物件講咩？但嘛，攏無聽著一段呢，因為我袂記錄。你哈哈，我到底後尾落是放學啊，去後尾落揣朋友𨑨迌放牛踏跤車，按呢款的物件。了阿龍咧，講物件，我講物件就欲講就等於嘛，欸，你放牛是拍手槍咋？我你毋知意思的，你會記得？我毋知哈，放牛做乜事是做乜事放牛講是拍手槍的？我都毋知啊！死人面，放牛雕虎，無雕虎嘛是拍手槍的意思，伊手勢像嘛。因很 Q 者，人 Q 者算啊。特別你拍咩？特別我講隻咩？講隻咩事？你講拍手槍是咩？放牛佮咩？雕虎，雕虎。像個無咯，按雕虎，按按按按雕虎，按 Q。哦，我雕虎，我雕虎按呢咩嚇？我雕虎，我雕虎是按呢喎，我 wrist 按呢款的話雕虎。我放牛本是按呢款的喎，就對我 wrist。我按呢款是按怎？囡仔𨑨迌𨑨迌雕虎是，人講食食是長長個一紮個物件，按呢款 Q 的，按呢款。哎喲，腦垃圾係咪？特別嗬，會食著。特別無，特別我特別看，你若是講一支來講，你 Q 伊個伊個 rod 嗬。你無呢 rub 伊 rod 的，你無呢講。有，若是講 kilo kilo 伊個嘛。欸，你人兩人按呢長咩？無，所以酷啊！佢當做頭卡啊！好啦，伊是係啲下底會按 Q 嘛，按 Q 按 Q，所以冇看到手用下。啊，真係 Q，特別特別，我就我笑啦，你拍全程啦，嗱我特別話就，後尾落拍手槍。反正我今日買，即南西世界買嚟做 demo 啦，OK？你拍手槍啊？看那本爽啊！你是按呢？按呢拍咩？你按去阿羅咩？好這個是人講過言啦。哦，阿龍是這換換電珠，換電珠，換電珠。 OK OK，來去轉去後尾落換電珠。哇，這隻 John 啊，actually 阿 John 啊，你講話這個話題啊，本是有關係佮後尾落，就係不是後尾落是紅毛話 slang 啊，是你知蝦米啦？啊，back 後尾落。 Back alley。 Back door，back alley。啊，紅毛紅毛的翁逐擺討共伊紅毛某，Honey，can we go through the back door tonight？的意思是講欲食精神擺的事哈？哈啦。哦，毋是講欲入後尾門啊？欸，這個有可能嘛？有可能伊就是欲入後尾門嘛？是啊。好啦。有可能嘛？是啊。好啦。 OK。是後尾門的前三擺。前三後尾門的前三擺咯。哦。前三擺啲後尾。伊是正後尾啊，正正後尾門。正啊，正後尾擺。欸，咱欲講前三擺，可能接去這話題是前三擺攏。前三擺攏，對，前三擺攏，特別來講啊，啊，前三擺攏就是 condom 的事啊哈。了當今我欲講後尾落，後尾落，啊，阿龍你，你講你頂到是？我無，我你毋是去拍手槍。我毋是去放牛的，哈，你是去放我是我細細陣時，我毋知做咩事啊，我特別想淡薄我講一段話的點聲感情。哈，我細漢點聲是因為阮住佇彼個四坎店啊，四坎店嘛是有一間啊寄批的批館咯，post office，post office 對面有一間咖啡店，當今閣有佇個，就懸樓四五層樓的爾呢。攏去到啊，伊是換彼個救火橋，彼個水龍間邊仔位的，對，水龍間邊仔。伊邊咧後尾路咧是一條誠闊啊了，閣無車過的路來，是有影才是人的厝的後尾路來的。啊了，阮囡仔規陣啊，是咧兩三間厝的囡仔，我才是家去後尾放屎的，佇龍溝位啊，放屎，啊了舉咧沙地淺淺的屎起來看的。你無 reaction 咧，你講袂曉做嘢，阿媽頭先講陣時，攏後尾共咱養，共咱共咱叫的咗。聽過了嘛？咱咱袂曉，共你講阿轉啊，你一个愛 repeat 落的物件，你朋友共咱未 cooperate 了，共你講。 Hello hello，我有下來。你講係咪四紅樓是四坎店？四坎店。四坎店啊，四坎店。Stadium stadium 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 嚇。嚇。所以你 post office 會對面，彼邊當落bomba。喂，記有一間無咩？我記錯啊。彼邊到bomba。 post office 對面毋是bomba 來啊？我袂記啊，我我我我無記得。特別 post office 是 confirm 有的。 post office 對面是徛個厝啊嘛，然後你講的彼個咖啡店，咖啡店是 corner 的嗬。毋是 corner，毋是 corner，毋是 corner 五層樓的，你會看著伊的 balcony 的。伊伊伊哦，OK，嚇，伊有一間。我當然毋是唐人咖啡店，當然才是做越南的咖啡店。對對對對，當然毋是啊。古早有賣雞飯，有賣福建麵，賣遮濟物件，伊是正正西唐人的咖啡店咧。古早，我爸爸做的，毋是。嗯。哈哈哈，我知你講你。 corner corner 彼个三角。你後尾嘛是 Lorong Kulit 咯，對。伊伊咖啡店對面 corner 三角影本有一間咖啡店的嘛，對毋對？對。對，彼一間咖啡店古早是我舊的，所以往落街口的咖啡店是對面的呢。係啦，咱你厝後尾是 Lorong Kulit 啦，對。毋是 Lorong Kulit，毋是 Lorong Kulit，毋是 Lorong Kulit，無去間呢回，無去間呢回。Lorong Kulit 是彼个賣彼個 second hand 的物件所在嘛，人頭天物件來賣，無去間呢回，無按呢回。欸，有影有影只就是有影只就是拆會拆會，嚇拆會伊袂拆會的咯。食 flea market 啊，反正。啊，伊袂拆會的。所以古早人講頭地，哦，毋叫人頭地啦，去 Lorong Kulit 揣嘛。欸，我我未啊，淡仔青英被講啊，唔，sorry，淡仔啊，小布被講未，淡仔。我在小布出聲者，無人插你人講話，靠尾就你講未？無啦，我講伊拄伊使起來了，already 記你個未死啊。了我 question 是，伊拄伊使看著啥物物件？我欸，我我伊使起來看。袂記啊啦，我當然特別，但是我古早有影是誠爽白的，就我有影拄嗰啲使啦。你你是只你是就加工咯，按照你放。我是上記了啦，阿龍。加記了啊，我我毋知就是往細陣時做緊工過。欸，特別我問你阿龍，你放你毋是去站班就放啥？你是按呢街路邊呢，有那苦了到底搞不落來放。嚇，寫水咯，寫較寫水。無啦，欸，你有切塔村喲？啊，那按怎切？有啦，有切啦。按怎切？你家己行站問紙了，佢啲後尾落呀，還是凊彩後尾落看橋掉咩物件，佢行來切。無啦，古早你嘛袂記，古早真安全的咋？古早四五歲囡仔上一條 neighborhood 內邊囡仔，一時間白白走咯，四處走四處佚佗，無想過當今按呢顧甲按呢啥寶貝按呢嘛。古早四五歲囡仔，覺得規陣你後尾落按佚佗的。是啦，因為我是咖啡店嘛，咖啡店伊是開了，後尾伊是後尾是一個 open space 來的，所以所以落人人大人看會著囡仔的。特別切較水咯，袂通洗手嘛。特別無，彼個咖啡店的時陣就是有通洗手，因為伊是咖啡店啊嘛，後尾普及卡來的哈。嗯，我按怎啊？我用是位紅笑啊！我聽著我成日 click 物件毋對啊，當一個 computer 無咩拉大咋？因為伊一笑啊，佢我講按怎你會拉大？伊是伊是 expect 嗰時間我物件加啦啊，啥物梗會拉大啦。特別我我是真青驚者，我就拉大嘛。是淡仔這個賣清入來，我們青驚者。欸，等新椒未記介紹過，淡仔來新椒個佇哦，等我再看。王俊霖有姓王的，上個路。啊，欸，來歡迎歡迎，按怎你無人講啊，你？你無人講啊？啊啊，新椒，新椒你咪無 mute 過，無你咪 mute 掉。 unmute。欸，幾百昂，欸，是是昂是昂，哈哈，新椒新椒，無無無，新椒欸，喂，請問你按怎揣著邊個福建呢？我 actually 我是 one day 我是愛揣我去 Spotify，then after 我揣講 like anything like related to Penang 嘛，所以上年我就 like PGHK，然後 like okay 咯，then start to listen 咯。哦，欸，咱人咱人咱就有時咪就咱會去 Spotify 啊、YouTube 啊、Google 啊，去揣檳城的物件咯。是對了嗬。欸，你到到等陣，你應該無到檳城咯。係咪？你到檳城個當然。到檳城咯。無無，我佇新加坡。啊，對對對，到檳城人是袂少愛的，我感覺。無錯嗬。 Maybe 啦，because I think 無通，I think maybe 佇新加坡無通講 like 福建話，so in that sense 你去揣 like something that to 聽聽咯。你你你是你是阿摩西啊咯？我是SK 咯，I mean like Sekolah Kebangsaan 嘅咯，so that means 我無 learn Chinese 啦，so Mandarin 是袂曉啦。嗯，不要緊不要緊，俺講福建話，過來接，過來同。誒，等特嚇，等陣變成但是格人。我 actually 我是檳榔人。啊，不要得不要緊，我們接受你。啊，無啊，唔是講無接受。冇啦，我講笑。你到檳榔但是格。 Seberang Jaya。到位？OK。 Seberang Jaya。 Seberang Jaya，哦，巴海咯。巴海。啊，巴海啦，巴海啦。哦。呢個冇咁穩定，呢個巴海啦，巴海啦。繼續講。哦。巴海嘛是檳榔，都未都講巴海。誒，你有畫面啊？No video，no video 是巴海人家己嫌家己嘅，你 video。人是人做出來咯，成家係 shame 你講，驚笑，冇 acknowledge 人覺得得意嘛，無等陣人新招來買咁買，你有畫面啊？下半版你冇畫面啊？無無，哎對畫面嗬。啊啲阿咪 I know 有人覺得有名啦，但對，我看你我予你機會想啦，蝦米蝦米啊，那邊畫面咯。啊，轉一擺係好呢，係予人想的。有，阮逐擺攏是予人想的，你我係無好名是想袂著，硬硬講袂出的。我平常時攏是好的，無鹹甜。我緊緊想三四個聲，緊緊想。嚇，in case backup。我嚇，叫我共想喎。啊，你想啊，哎呦，你記不了。我 OK。無，我予人驚，頭一個我看到是叫做自敗王咯，人哋是詩嘛。自敗無，毋是有人叫自敗，毋是咩？有自敗，特別毋是自敗王。我有敗清。咱無自敗王喎。你來啊！自敗王。自敗王還是北海王？啊，北海王 OK 啦，北海王 OK 啦。冇聽。北海自敗王來。哎呦！真係嘅，攞你老去。我就講你聽，你叫伊講予你，你就共伊著了咯。一直改啊！欸，特別好聽。又見北海自敗王，嚇北海自敗王好聽話，成啊！伊伊伊成啊嚇，真順聽起來。真順，真順。成個巴黎水甘冰嘅呢，你知哦。北海自敗王是巴黎水甘冰嘅叫順嚟。啊對，這是伊名無通換啊，無通換啊。哦，歡迎歡迎。了了，你去新加坡多久啊？今年是13年咯。嗯，袂怪你想檳榔啦。哇，欸，乜是好嚇？我覺得人係就檳榔就落去，咱不是講。欸，你知影？你知影？ keyword 嚟做啊。 keyword 嚇啊！加加加是豆家你讀讀呀？豆家是讀講法啥？嚇嚇，你講咩？你講咩？我講新加坡毋是有阿秋啊、茶米粉人啊。唔捌嘛？你想新加坡就後尾落一條嚇？伊聽著久了誒，這北海王你聽了這本來聽著久。嚇來，南西教妹，南西，係北海北海自敗自敗北海北海自敗北海王唔是自敗北海，是北海自敗王。北海自敗王啊！你聽著久誒，這個本來福建。嗯，你講啊？啊，say again，say again。你聽著久誒，這個本來福建的誒。哦，對啊，one month one month 啦。哦，真係是，真是你毋捌。別怪，毋知咱係毋別毋知咱係超寬嘅那個。哦，你用來 Clubhouse 就往上班。嚇，Clubhouse，這是 Clubhouse。你去檳榔檳榔福建 .com，了你去訂伊個 Clubhouse 嘅 link，就佇個 menu 位，了伊有教你按怎去，然後你去到嘅時候，你 make sure 你嘅名特別寫北海自敗王，大家知你是怎？ nickname，無你係你正名不要緊，了你你alias 是特別係北海自敗王。Butterworth 不是 King。喲，白海人欲揣鹿是去揣伊喎，你叫伊來看。欸，伊會介紹白海做得較出名，所以哦。你睇白海啊，你睇白海哦，哦，你自敗昂嘅來，到你不做自敗昂嘅啦，我是知咯。我真係無開個 video 啊，無得人看到我就知我是誰啊。欸，我就是 next 另外一個問題，就是問你做咩事無開 video？愛開嘅，愛開嘅嗬。開開個小人，我敢人開。哦，免歹勢，免歹勢啦，這個了是阿弟 brother 免歹勢。哇，緣投咯，緣投咯，哇！啊，會使緣投緣投。睇下睇下等陣幫過，叫你冚叫你冚掉 video 是唔是？是唔是？咦，諗住冇？伊無叫咱叫你開 video 嚇，無叫你冚，就是講你緣投啊，但是講開 video 講，我可能會使冚啊，會使冚啊。伊面淡薄，伊面淡薄上加你人知 Lost 無？Lost 有一個 Korean 哦呀，伊面淡薄上加伊那款。欸，這是咪講出聲者？啊，啊，然後彼個 Lost 彼個彼個 actor 真正出名 Daniel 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 Dae Kim Daniel Dae Kim 哈，我袂記名了。 Daniel Dae Kim 來 Daniel Dae Kim 出聲出無聲。像啦，Daniel Dae Kim 的面你看了會白伊的。欸欸，無啦。咱咱看咱看 video，我咱就我看。我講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 我真好笑的物件。Because Daniel Dae Kim 伊是 actually 伊的 Korean 真正真正屎的，你知道？啊，所以伊佇彼個 Lost 內面，伊閣欲做一個會干爾會曉講 Korean，袂曉講英語的人。我共你講，我看過這出戲嘛，你會當時我表感覺佢，伊戲內面伊講的 Korean 是真正屎的，你知道？真正好笑，你知道？你欸你慢講，伊某正正，伊某正正是會曉講，because 伊某正正是佇 Korean，是 Korean actress 哈。伊 Korean actress 來，伊毋是，你知道？特別特別你，伊是 ABK 來嘛？伊是 ABK 來的。伊是 US 伊是大夏威夷吼，伊是大夏威夷。無啦，你看下快我都想講伊大佇夏威夷啊。欸，我 I thought 伊是在夏威夷大漢的，毋是啊？我毋知伊人伊人講伊是假金雞嘛？欸，咱錯看，咱去 Google，咱去 Google 看是毋是在佇夏威夷大漢？啊，我我欲另外一個我欲問的就是講，啊，攏袂記彼個 Michelle Yeoh 啊，楊紫瓊啊，啊，啊，按怎講福建話？楊楊紫瓊，楊紫瓊啊，楊紫瓊，楊紫瓊，楊紫瓊是 Michelle Yeoh 啦，阿公阿公阿叔阿公楊紫瓊。你你變你答到啊嘛？答到，你你楊紫瓊，阿公楊紫瓊，楊楊紫瓊，伊講你唔是有 Dato Sri 啊咩？喂，班只班只，故事咩？查某按怎伊毋是 Datin，按怎伊是 Dato，我袂 understand。 Datin 是你啊， Dato 的某，佮叫 Datin 是 Datin 是 Dato 的某，你若是無翁，你家己趁著話，你家己趁著風的是 Dato。啊，Datin 是 Dato 的某，Datin 是無 achievement 的人來做，伊無 achievement 的。攏解攏解釋，伊無你較明白頭先，伊頂頭是想講 Datin 的是著風 Dato 的查某就叫 Datin，了 Dato 的某是叫做奶奶。欸，actually，攏去看 Wikipedia 都就知啦，because Michelle Yeoh 的正名就是 Michelle Yeoh 朱傾嘛。哦，伊正名來的，伊就是叫做姚朱傾的伊名。所以伊是姚紫瓊，姚紫瓊，所以我紫瓊佮朱傾本會使啦。我個朱傾哦，I don't get it 啦，啥物是姚紫？嚇？Michelle Yeoh，當人名啦，福建話，福建話。有有是姚咯，Michelle Yeoh 朱傾。姚朱傾， Michelle 所以你你叫姚啦，goat 啦。 No no，是姚姚，嚇，姓姚。阿 John 楊嘛，是福建的 translation，福建的 translation。 Because I think 啊，I think 英國講伊 level 都是因為伊姓陳的，所以伊的 spell 不是姓陳，係咯，咱讀紅毛屎讀不是講陳的嘛，特別紅毛屎 spell 楊的點寫是 spell 做 Y E O H，所以有隻馬來西亞人毋知講哦，伊伊姓姚的姓姚的。，actually 彼個 U 彼個音是 English 來嘅。哦，是樣。伊是 mispronounce 嘅，伊講只我本唔知啊，我聽啊，我我了啦，因為 OK 啦。因為有因為有因為伊會有可能是有鼻腔聲數。伊個 nasal sound 嚇，你你古早人袂曉 spell 嘛？袂曉 spell，伊嘛 spell。啊，what is your surname？Y 係啦，成個 NG 你看啦，成個 NG 人，啊無人袂曉 NG 啊嘛。啊對，伊人伊人伊人講 NG 嘅啫，伊人無講講 NG，so stupid。讓他 NG。 Kevin NG 嘅，共你講 Kevin NG。嗯，what is so hard about saying 嗯？嗯啊，我我我我名，我名嘛是有 nasal sound 嘅，嘛是有鼻腔音嘅，我姓黃嘛，特別大家講 Mr. Oi，Mr. Oi。 Oi Oi。有冇叫你 Bond James Bond 001啊？你知我我佇我佇中國做，我佇中國做工就是喏，我佇台做工嘅點時啊，我有一個牌嘛，特特來伊到底 P P 哥有一個牌，我牌寫就 Alan O O I 嘛，Alan 位嘛，係咯，我當時新新白嘅就是講，按出你名叫做 Alan 空空。我是你是頭一個 Alan。 I'm the first model 對對對，number one 001。我講兩個就 stupid，你空空一個 O O I 沒有盤咯。誒，我我愛過一個 spelling 是 U I 嗰隻哦。 U I 啊，位嚇， U 無 U 無彼個 U I。啲美國我看較濟，美國我看較濟位。彼個嗰是菲律賓嚟，彼個是菲律賓嚟，usually 是菲律賓嚟，U I 或 U Y。我可能是檳城嘅人誒，U I 啊。啊，是啊，閣有 W E E 個。 W E E V。哦，我是講彼是 V 你知無？毋是，彼個彼個是啥位嘅？Majority majority 毋是計了 majority。所寫落是上上 character 啦，位。嚇，對人字是上 character 嚟。哎呀，阿龍，頭先你做我笑到死啊！頭頭先你講哦哦，係咧，忘忘記啦，就是咁嘛。誒，等陣啦，你看咱講講講講，咱咱介紹來新疆嗬，咱家己講話個了去，來新疆啦，所以來新疆來啊，巴海巴海 C B O。咱較咱咱到底 public 嘅時候，咱咱較較拍較斯文嘅時，咱叫做巴海 C B O。 C B O。 OK，巴海 C B O。特別巴特別我講巴海 C B O 時，我 O C D，我個時候就講我 A B C，會講嘅是一個巴海 C B O spell 個無準喎，字擺咁是 T 喎。特別特別若是講咱 short form，咱就是 C B O 啦，叫伊是 O 啥？特別你成個 bank 呢，嗬，你個 C B O bank。啊，O C B C。直接叫啊嚇，咁啊豆嘅。誒，你你走到邊得㗎？最後啊，你。對對對對，我講叫後尾落啊，咱叫後尾落，你看，攏看著，攏講叫後尾落，特別我覺得看著阿龍食伊個 ice cream 啥物物件，那個時候就伊行沙底吐伊屎，特別個看著食物件個哦，你看你看，攏看是毋是？誒，你講半點鐘無講到邊個使個？是啊，囡仔，咱實來看走，OK，來，咱到底來。葡萄鏡佇 hospital 去。係啦，葡萄鏡解釋啫。大樓嘛？個仔兜到逼成啊！解釋解釋佢，真你無到尾落拄啊，你到底好好多滾厝的拄啊，那個接到對。咁怎了？伊葡萄嚇？怎了？啊，怎？葡萄鏡來。咁怎啊？伊誒，hello hello，我我林慧林慧。你話真 OK 哦，你邊？發生啥物事？我林慧後尾啊。是啦，下面數啦，嗰隻下面數佢多。我見呢個問題啦。哦哦哦，有知。了了，你當今，你你當今，你當啲。有啦，我我啲 WhatsApp group 嘅人知嘅，WhatsApp group 人知。你你幾節了？你大你 OK 啊？未？我看你個帶帶一個。就是咯。我想估了，直接做電視電視出來，換入換入攏可以。哦哦哦哦。但見你問你問對往笑呢？你會使你聽往笑就好啊！你問那個你你休息者休息者。因為伊笑你會聽，你笑會聽，你你開刀啊？無開刀啦，死。哦，死哦，OK OK OK，網笑上骨啦。嗯。啊，然後我看到這 YouTube 就是人講 Indonesian Hokkien is O E Y，O E，然後 Indonesian 啊，你係 O E Y 嘅。Indonesian 嘅 spelling 啊，Dutch 福建，一個啊 Yeow would be Y O U W。 Y O U W。嚇。 OK，了了，啊，等等講聽後尾咯。啊，所以阿龍阿龍到底後尾咯。阿小老師嘅學，阿小老師嘅學你未硬咯喎。所以去死鬼，伊去 YouTube 翕我的笑，伊就歹看伊講，Are you okay？伊講我笑甲成痟人按呢。咱個 YouTube 伊看人嘅，咱錄音呀。哈！伊規日是按呢，我去當我看住住講話，你問我一天是住住，一天是住住，叫我去講故事予伊聽。阿十六生，你特別好好保守啊！按呢款你紅食西洋滷你做。對。你食西洋滷啊！我跟你講。伊袂曉，伊就歹看。阿三阿三拉生，就是也你別太看，款予人看啊，甲了是食阿三拉生，我問你，你少趁你三倍。啊，袂個，我佇等，我就是我等大樣，特別大樣無對。你特別你有趁 track 對，我有記得 tracking number 你哈。有有，我 track 特別伊講當今我佇芝加哥個。啊對，那個，我有寄兩個 extra 物件予你，就佇南邊。啊是啊，哦，感謝感謝感謝。個就是咱較倒來大洋，OK？啊，了我欲問咱後尾囉，咱講到佇後尾囉。你人住住人嘅厝是後尾是無後尾囉，所以咱講後尾囉未關未講通講未通嘅。我細漢時厝咯。細漢時就是啊啊炒米粉。我的厝炒米粉，細漢時我厝後尾是無後尾來，我後尾是到後尾厝接掉一禮拜個按款爾。哦。一個禮拜款爾，所以我無後尾來，所以我是佇頭前落一年。哦哦，別人咧，別人就是人無後尾來。厝無後尾來。大家你講下。我厝本無後尾來。了別人個無後尾，我想講講後尾來無袂曉講嘅就是啊。哦，我的厝。阿伯阿伯來，你是講阿伯來，頭家。是啦，阿伯來啦。但係講阿尾喎，伊無講阿伯喎。講伊講阿尾來。你你好難特別你正正你講是你講阿伯嘅嚇。啊阿伯來，阿伯來，嗯。我細漢時，我有住佇三間厝，我的爸母的厝是佇吉隆坡無後尾路，人住佇 Federal Hill，後尾就是有樟樹樟，甲了了落落一個溪是網紗了。我了特別佇檳城呢，我有我的內媽內公的厝，外媽外公的厝，外媽外公的厝有後尾路的。哈個厝呢，伊人的厝是佇 College Avenue，人知無？Lebuh Raya Maktab 啊，College Avenue。係，知哈，所以彼邊有後尾路的，特別咱細漢的時，我的外媽講，予人囡仔聽，你袂使去後尾路去佚佗後尾因為有彼邊有真啊濟白粉仙。啊，伊人白粉仙去彼邊去燒白粉，抑是去 inject 啊 inject 白粉，了伊人倒佇伊街路邊彼邊的。海海是住佇街路邊彼邊的，好啦。哦，OK。了，閣有，啥物 stray dogs 啊，狗走來走去，我的外公佮外媽驚人著咬，伊有可能伊的狗有 rabies 還是有啥物會著咬。哦，所以你後尾落是成個 forbidden，按呢款的所在，你袂使去啦。哈，所以咱細漢的時，咱本是淡薄驚驚的，像甲我 mysterious 呢。啊，我外媽去出去去拚三巴時，咱看伊的街路，咱講哇，彼邊有啥物物啊？彼邊真正 dangerous 的位啊。會看著啊，所以咱攏無啥物佚佗佇外啊，佇後尾路。OK，我問人啊，這個咱的啊 YouTube 那邊會有人問問的落滿問吼，伊講聽講檳城的人有去拜阿尾後尾公的，所以是後尾路會會去拜這後尾公，攏會使解釋啊解釋下這個後尾公啥物啊？予伊聽。後尾公毋是其實就我想，伊是拜好兄弟來，是毋是後尾公？後尾後尾路後尾路的公，拜人講了有嗎？毋是好兄弟，較濟是人拜拜是還掉物件的時，咪去拜咯。無，平常時要學晒，成講你逐日逐日拜拜，是你到底大妹拜天公，拜甲去後尾咯，後尾講。啊，唔，後尾講，後尾講，伊是定咧，有一個後後尾尪公後尾嘛。伊直直講，係你塗跤位是毋是？對。放喺塗跤。來，就是人拜尪公的。 Hello，伊是哪度講咧？Hello，Hello，Hello。啊，來來，一個，一句。講無誒，就是遐哩啦。塗跤。講拜好兄弟。呀，我對。對，好兄弟，閣是好兄弟。欸，這個是名名啊？咩？大大兵啊？啥物名？啥物名？參兵。參兵哈。參兵。我講一半對，一半對。大兵是參參個第參啊個邊的嘛？所以我對一半。所以參兵參兵，你是講後尾講就是拜好兄弟啦，是毋是？對對，because 啊後尾講你是較濟人，人會初一，就是十二九啊，逐逐過節的，逐逐過節。哦哦，初一十個，欸。啊哈，你初一就 a day before 初一咯，a day before 初一，你人愛拜。欸，你平常時逐逐日拜尪公無咩？啊，你是拜尪公，這是拜好兄弟，無相 version 無相。無，我知啦。你平常時成日講你愛去啊，逐逐節你撲晒尪公，啥物時你無拜後尾公的咩？啊，無，彼個後尾公哦，一個月一擺。一道爾哈。哦哦哦哦。一擺爾。 OK OK，我毋知，我想講是實到甲你拜個了的。無啊，彼個若是講厝內有囡仔，有老人較濟，古早的人較濟有拜啦，馬路的馬路的人較濟無物拜啊啦。嗯，馬路的人無後尾後尾落的時候。有啊，這有後尾落真濟，是講伊人無去拜，因為你愛煮啦、蝦米啦，你看到。哦，做生意。你按怎欲拜？你會使講話？哈，你講下按怎？按怎按怎拜是啥物？叫做煮特別物件，可能還是上個上個七月半可能拜哈。 Yes yes yes，對對對，是講較細型的咯，你拜物件，你你請一個麵，了你你煮一個咖喱雞啊，按呢款咯，係無果子了，你拜咯。啊，拜拜咧，你物件燒去。啊，不，這後尾講毋是一個拜一拜的咩？一個禮拜一拜咯，對咯對咯，月尾才是月尾人拜了的。因為我的啊愛咗一師傅啦嚇，伊有拜本。你講一師傅我嘛知是了咯。係啊，欠掉命嚟，這個是欠掉命。有時應該中嗰邊會講呀。我出住啦。 Feedback。伊攞 computer 是啥？欸，我伊 mute 掉。我伊就 mute 掉，奶奶。這出去 feedback 是怎啊？尖的聲嗬。又毋知一人。聽到 noise。欸，了 OK，咱都講到底，咱有有後尾來的啊啊啊。等者等者，會甲我講者哦。我後尾落啊，真正爽的，我來三差不多時啊。我後尾落吼，啥啥講？我後尾落個過淡薄就是海邊了。喲！像我共你講啦，三隻五六點下，我的媽呢，我來 childhood time 就是去海邊啦，我一撥，我一撥，了我啊去海邊啦，游水又好，蝦米本好，every day。是哦，海邊位啦，我我 actually 我人無無我海邊，but walking distance 會到咯。嚇，無地啦。啊，walking distance 會到，so after that 你啊未到個海邊之前吼，海山坡頭頂頂啊，真濟樹叢啦，所以真正有甘榜的 style 咯，甘榜的。倒落來一路檔啊？無無無，巴干這個巴干你知巴干？哦，巴干是當中獨江嗰邊啦。嗯。嚇？毋是毋是，我是講，sorry sorry sorry，毋是毋是，我是 Butterworth side，Butterworth 的。哦，巴干。你你拜幾拜昂哦？你拜幾拜？拜幾拜幾拜昂？伊是拜海幾拜昂？哦，伊伊無聽第一名，佢伊把你接來這參杯。對對對對對。拜海幾拜昂是往新疆。哦，I see，把你 join 啦。把你 join OK OK。欸，我被 maybe 我捌伊。我們是毋是講，你是毋是想著講啊？想著後尾老是啥一你淡薄仔 nostalgic，真正爽細漢的的的這種的感覺，你想著後尾老。是是白爽啊，是白爽啊，是白。我人時間呢，我人兩條路啊，因為我到底講國嘛。細漢的時較較細漢後尾老母告訴，是講啊，我到我去新厝的時，我人囡仔我是4歲較計5歲，我就搬去我你講國那邊住。所以我來後尾落吼是啊，一個看本有差毋多一頂車，一頂車半呢啦。伊賣兩頂車北使袂使賣啊？伊就買一頂，欸，because 當時車北掉時，我會過哈，伊說是賣的，特別山的，所以你若是北後尾落咧，你車我是講得經，所以講得經，我是阮北一中午的人買換過吼，中午的人伊就欲我就欲成山，伊說差毋多買你兩頂車可能，所以伊會後尾落阮甲了彼个兩排兩排的排厝的囡仔吼。放學啊，下晡的時啊，都是出來後尾落𨑨迌的。所以我每個了是開掉伊的爸母啊、伊媽啊，啥物佇後尾為煮食啊，後尾每是是灶跤嘛。了灶跤就開門有當時猶閣行一個烘爐，喺度佇火炭烘爐，喺度佇後尾落為去滾湯的嘛。所以樣這一 activity 的。我細漢的時就是按呢款的咯，我細漢的時就是按呢。啊，你講後尾落啊，誠濟彼个阿姨阿姨啊，伊人舉火炭啊，火炭是柴機啊，就滾滾滾滾水啦，啥物啦，佇後尾咯。啊啊。John 啊，John，你住 Concord 那邊是毋是 center 有一個萬山的？last time？對，莊跤有啊。莊跤對。哈，有對。了你捌咧，你捌咧泡咖啡的 Andy？捌，欸，泡咖啡是我知是阿四呢。阿四是伊媽的嘛，伊囝。哦，我老人我捌伊嘛呢。伊是啊，我捌伊嘛，我捌伊是阿四，對對，Andy 是伊囝啦，OK OK。哈哈哈哈，我是聽你講講過，欸，就是 maybe 攏捌咯。對對對，我捌我捌萬山位。阿四當今我看，頂當我轉去是3年前較加，我轉去是伊伊坐了咯，但無無行咯。伊坐到佇伊店頭前特別有叫本啊，伊阿四隻手臂，伊聲誠大聲，伊講伊成個叫咖啡，啥物物件是伊免伊免伊免成個氣較大的，伊直就遠本落到頂下，一頭講就等於 intercom 用伊聲。你是咖啡店的 intercom 啦。對對對，啊啊，三阿三你講下你的你的後尾來。按呢講咯，伊開掉了，你了隔壁出邊了囡仔是有陣時你就就伊人滾坑啊是啥物事，了就舉咧線咧壓一壓條，白白彼个線是毋是還是種成日用葉做的咧？啊對對，按呢葉按呢。像有人西的時，你彼个你彼个是叫名？有人西一個人，有一個名嘛？有人西一個人，有人西舉線壓壓，彼個叫咩名？你佇一個馬線，哈，伊是伊呢？有一個名毋是？有，啥物毋知？啊，叫咩名啊？咱無可能一個人，敢若咱毋知叫咩嘛？我係叫一個大頭的字。哈，大頭遐，大頭線啊，啥物啊？對對對。我袂記得。啊，我知啦，我知啦，叫大頭。大頭哦。如果我問我 husband 的，伊人伊人較知。哈。大頭活。裝陣啊。哈。啊，大頭活啊，大頭。豆豆家，攏會使學這個啊，豆家 Google link 啫。哦，Google link 啊。係都真係有嘢啦咩？我係啲，我我係。拜拜。啊，拜。我已經是 post 佇 group chat 內邊了誒。是咯。哈，我幫你 group chat 啊嘛，人應該看到了我看到，我看到。啊，去 group chat 嘅，啊，袂記走去啊，啊，無無唔嘅。了了，南西咧，南西你太平有有有後尾落去做。我的老厝太平老厝是無後尾來，一開門。你後尾來是太平哦。哇，真遠哦！後尾一開門就是一個，伊伊伊有一個會使載，會使載物件，我後尾就空地咯。了個後尾就是廊溝了的。 OK OK。你啊，你行廊溝，特別我講我捌你這間厝的啊後尾落啦。啊，我這間厝後尾落咧，甲了就是禽獸甲了。你揣著你貓咯，係啊，我揣著我啊，我就是揣著我貓佇後尾落咯。然後啊，佇這個 MCO 的時候，你有誠濟，我有陣時有較濟佇厝嘛，你看著。看著有有厝裡貓嘛，踮起後尾予𪜶貓啊狗食哦，啊，攏看著我的小英啊，別如我的這個 Clubhouse profile 小英，攏看著這隻貓佮一隻狗哦，伊樣是逐逐日哦，就是徛佇我空後尾的空啊，當我的後尾落間我予物件通食的。哦，哈，我我我我欲 set up 我的彼個啊，哎呀，是 maybe 做到對我舊嘅 style，頂到時會叫我是用彼個 camera，哎喲，死看看等陣呢，慢教，要慢做。所以彼隻貓咧，就是我爸魯我的貓囝的媽來的。哦，你請伊囝去，啊，伊帶來了，然後伊人我的囡仔走去行對來啊，伊伊伊了想，因為彼時較大隻啦，伊無咪對嘛嘛。哦，一樣沓沓子，就厝邊樣沓沓子，就是一個時間嗬，到一個時間，你徛佇邊個等咧，兩隻白白等，啊，到來邊個等，等我紅嘅食咧。哦，厝邊，我該想，這種的狗，你看這種的狗，我叫做巴列狗，巴列狗。伊伊是真正這下面的規矩，就是你看咧，伊無歡喜的。伊的面吼，伊有一種巴列狗就一毛短短的款了，了伊的面吸是吸是的咧，又又是種歹命面啊！歹命面，你無可以食本面咯。伊吸是有真 cute 的喎，巴列狗。就是歹命面咯，食歹命面。歹命吼，特別伊只伊叫去善面呢，吼。哈哈，去善你都無可以食面。哎呀，我伊來先，伊來食先的，伊來了小尾，哈，了小尾彼隻貓就對調來咯，了。伊小彼隻彼隻貓無理哦，應該我咪可以食好濟哦。大家姐，無這伊媽來，真是，伊媽攏歡喜嘛，學我目睭，哈。啊，OK，叫我揣著一個蛇啊，攏該看著，伊個貓的，伊貓個狗，哎喲死！對，了個較濟是貓狗啦，你問我我後尾落個了是無咧，就是有時共蛇行過哦，真正大條成個貘仔呢大條行過。哦，貘仔呢大隻，啊貘仔呢大隻行過。欸，特別你巴列狗看咧成 pitbull 呢伊面。嚇，應該是有淡薄啊，淡薄 pitbull 的種。你巴列狗無講食巴列。那邊我就是講，伊巴列狗吼，伊個身軀吼，伊身軀真黏，然後伊個毛滴滴，然後把路換掉伊啊，個零個，按呢色咯，啊，淺色。啊，個咧伊伊只只伊面是按呢款呢？是，咱看。伊有領哦，Q，嚇對，有影淡薄 pitbull 面吼。啊，特別伊遐個尖咧，嗯，趣味。貓濟啊，嗱，咱特特就無像個貓個都來啦。了，伊一隻爾狗來揣人的。有三四隻愛。哦。但只不過狗個了行過了等嘅，等咯，會個停者，我的崁仔邊啊等者。我是隻老蛇啦，所以後尾咯。啊，隻老蛇我後尾是頭狗啦，是共蛇啦，你看你無咩人行過，是禽獸爾個了。禽獸有幾有幾哦？你人的後尾咯，有𨑨迌，有𨑨迌家己綴哦。你阿你後尾落隻大條，你個廁所共你對。是咯，無啦，我毋是正個大漢嘛，把路搬來十幾年爾，真老。特別你囡仔，你係囝無出去外口𨑨迌？未未，無無無無，後尾無人共伊𨑨迌本。喲，佢𨑨迌就驚咯，那是無人共伊𨑨迌。OK，我對對對，我 OG 的 set up 啊，當今時候攏看呢，這個。你 refresh，你 refresh 我小英，你 refresh 者。哦。你拖下者，顧一隻。哦，趣味。伊是特生得白丁的。用趣味邊。我看著南西狗，我 click 伊的小英，特別伊的小英變一隻貓去。啊，是啊，另外一隻。你話。趣味啊，報名。趣味落邊。嗯，別別人別人咧，別人咧後尾來告訴，這這啦後尾來告訴是無相的啊，啊，人無相的經驗個了。我人嚇你嚇我咁啲，我咁啲咧阿韓，OK，我咁啲講。啊，我阿妹落下邊，我嚟 neighborhood 咧曉，是飼雞，人飼雞，哦，雞人大阿妹。特別伊是正正後尾落啦，伊是正正正一條 alley 的啦。嚇，伊是後尾落的，路邊有龍溝，了。嚇對。欸，我會記得後尾龍溝，阮只真嘅佚佗的，就是龍溝的。啊，特別我人的 neighborhood，我有去過後尾落一個 shortcut 啊，特別我無無啥物佚佗到後尾落。我人較濟去我頭前講。我較濟驚，我欲去 bank 來講下，攏是說講國那邊 bank 嘅位。講講國誒，講國那邊一個 bank Southern 叫做 Southern Bank，頂頭我細陣時啦嚇，我是欲行去 Southern Bank 咧，伊 Southern Bank 邊仔個一間 mini market 啦，後尾是變做彼個賣咧淡門邊啊，你咪豆你豆餅啊，你個咩邊啊？無啦，啊邊龍龍珠餅。啊，對，龍珠餅是啥物餅？豆沙餅嚇，對，豆沙餅啊。那是豆沙餅，嘛伊是叫 Dragon Ball Biscuit。嚇，對，到底彼邊位，到底彼邊位吼，伊有賣伊個伊個伊零嘅血咯，零嘅血，零嘅血，豆沙餅個零血餅，豆沙餅是零嘅血。了了，無啦，伊伊個 brand 嘛，伊就寫講佢是叫伊個叫 Dragon Ball Biscuit 嘛。啊，對，較好聽啦，咩啊？了，我咪是，我後尾落，我是去，我是我就是欲去彼邊，我就是我後尾落去的，我嘛講我後尾落去較無車。所以我人逐擺去揣朋友啊咩啊，因為攏上一條路，我無按大門的，我是按後尾門的。後尾門較安全，伊較細，伊細條路啊，無無 traffic 嘛。嚇！我閣想著這個我的 neighborhood 後尾路有一個，逐逐走著通過愛落愛兩個就是啊，有一間厝的，伊是飼鵝的。啊，鵝啊！伊飼鵝來顧厝的。哦，厝邊路的。哦，我讀冊本有一間，有一間。啊是伊放我毋知啦，伊放屎啊啥物？哦。哇！呀，你看見鵝出來時，哇！你愛落彼个彼个彼个路廊愛落去，下底我真正驚。驚鵝。接柒的時，接柒的時真正亂咧，伊人真正𠢕𠢕看𠢕過柒的。伊等啊，按呢吼。是酸。啊，伊會亂的，真正。無論是 goose 是酸。頂是 goose 啦。 goose 啦，goose 來啦，酸無講梅。係啦，酸酸係講梅。我欲講，啊，這我厝，點解毋是我厝？我 neighborhood 裡邊啦，哈，OK，佢有一間厝啦，伊個彼個厝人是 optometrist 來個，佢伊是飼飼一隻酸的，到伊家的。哦，哇哦！哦，伊是看水的啦。你我毋知啦，but 要免水的咩？白色的嘛。要免水的 survive 嘅。 I'm sure 有可以水啦，but I mean 伊特別講水啊，講去受水的。哦，所以去啉水爾啦，你跤毋知伊個 joint 會疼，伊無浮了。 OK，so 鵝無酸酸福建話叫做啥物呢？聽過？毋知對。聽過啦。啊，對，天鵝，天鵝。啥物啥物的天？天天天天天頂個天，而家像是白水呢係嘛？白色嘅，好像鮮的呢。天白水的鵝，白水。伊是伊伊成啊，白水白水鵝誒，樣是成個 angel 那款，這叫天鵝。啊，天鵝，有影是叫伊當兩字是天鵝嗎？天鵝，樣是樣是隻水的嘛，是啊，無人食樣的嘛，對毋對？會食哦，啊對咯，會食啊，會食，會食，會食啦，無毒的啦。咱個很實的啦，這就會食。欸，啊你嘛是會食，人嘛是會食的。耶，人肉叉燒包埋。無毒的，無毒的，來欲食爾。無毒是你面嚼啊，你面嚼你去拍你無毒的啊。啊，無毒。啊，無毒。啊，阿韓天鵝天鵝是 usually 天鵝是無像國家來講啦，一般是受到保護的一種的變阿當來咋。伊是啊，伊是 consider 是啊 under protection 的，所以伊是袂使食的。毋是會食袂食，伊是袂使食沙拉的。 Tapi 是會食啦，tapi 是沙拉，啊是沙拉對。啊啲 Europe 不是上講你食天鵝是沙拉的。對，阿韓你講咧，你後尾來告訴。我人我的厝的後尾路真啊趣味，因為我人鑿掉彼個後尾路的 exit，因為我人的排厝是毋是真啊濟啊 maid 啊烏婆，伊伊人逐逐個人會，逐逐間厝的烏婆就走去。烏婆較 racist，烏婆較 racist。 Sorry sorry sorry，啊，伊格格伊格格啊啊！我是印尼婆來啦。印尼婆、菲律賓婆，啥物啥物婆啦，緬馬婆，啥物啥物啦。了，我的大媽咧就紮掉加了的後尾咯。你愛有彼個啊 neighborhood watch 的鎖匙卡有通卡有通開哦。哦。啊了啊，我人的大媽咧，閣有一個真正趣味的禽獸是 squirrel，膨鼠。哦，膨鼠。啊，特別咧，這個膨我的馬來亞的膨鼠咧，無像美國的膨鼠肥肥。咱會食瘦巴里我人會瘦。 KL 的較巴里伊抓會輸在哦，伊毛較短。咱人會毛較短較定穩的，咱會毛較定穩的。伊的皮啊嘛是真正長的。尖尖，伊尖尖。尖的。有趁時有佇我的腹肚行的。咱無相整的數，你看伊是上較無相飄的，這個膨鼠的誒，一個 sauce 啊，伊味素。我咧是膨鼠，咱人應該無水咯，咱無成個美國的，伊不會胖胖只大。咱人會無水。因為我會記我媽咪我細漢的時講，哥你看有膨鼠，我講 This is not a squirrel，媽咪，This is a rat。對，squirrel 就是 garden 的 rat 來。啊。 Squirrel 是胖的。欸，你食哦？頂住我看到這，欸，這這這咩？欸欸，有人食欸，有人食，有人食，我食過，我有食過煮湯。我食，哦，我食過食煮湯的。啊，我捌啊，特別我細漢是舉來煮藥材湯。哦，嚇，我媽有煮的。哦，是講我驚，是講我驚講伊樣有病，即係有帶病，毋知。毋知啊。啊，無包講啊，伊佇美國的時啊，伊人嘛是去拍槍哦。彼个人講伊在自家食膨鼠，伊講美國的膨鼠，伊講伊人食的物件，甲了是佇山巴食，所以 actually 是誠 healthy。養隻菜的時候。啊，伊人是食果子嘛，果子，果子。欸，特別阮 KL 的是食落地的，嘛哪有食果子的？無啊，actually 有的，我當然 Google 者啊，膨鼠有燒燉的膨鼠是食肉的咋，食魚的咋。啊？啊，養食肉，我看著小英食魚的小英過，食惡的有膨鼠食惡食肉的。我看食蕉啊，食鳥鼠啊。我最近哎呀，不過有時嘛，蝦米咪就食咯。不過也無無 food 的時啊，所以馬來西亞的膨鼠釣啊較瘦啊，較濟是食菜食果子，特別伊本是有食成個按怎講啊？伊是 omni 伊是 omnivore 還是 herbivore 咧？omnivore omnivore omnivore 成個鳥鼠啊！按怎講？按怎講？去臭臭麥講啊！臭麥，grasshopper 啊，臭麥，嚇 grasshopper，我捌看到這個膨鼠食臭麥講。啊！我人古早是食我人紅毛丹，我人真無 suka，because 伊特特到做伊受啲紅毛丹髒，and then 伊食咧紅毛丹，共我人受石刀槍食紅毛丹。老狗嘛食細隻的咧，人會食濟咩？人會細隻啊，是吧？欸，伊規人會食，伊拍算較濟哦，伊拍算較濟，伊夾一刀了拍掂掂落。我共你講啊，我個衰啊，我人會膨鼠啊，我家啲膨鼠食我 tomato 個了啊。伊我知 tomato 一隻出了，隻紅爾，伊個毋是講食個了咋？伊咬一喙，他欲咬一喙，他欲咬一喙，逐逐日個那咬一空咬一空那款，咬一空啊！伊人做按呢款的工課，咱佇馬來西亞嘛是像，我頂擺住佇 Federal Hill 佇哥倫布是人有一個紅毛丹，紅毛rambutan 啊，紅毛丹，紅毛丹哈，紅毛丹，紅毛丹欉，了紅毛丹色是啊紅紅，是啊伊若死人膨鼠來食，是伊無食一粒一粒的啊，伊咬一粒，掂一粒。咬一粒，掂一粒，啊，老狗本上的嘛，老狗嘛上呢。啊，老狗本有，人人就本有老狗，老狗佢較慘本。啊，排款啊，排款。欸，特別阿 John 啊，你住佇美國就無問題了，你去 Walmart 去買一個手槍咯，去拍成意思咯。去買一個 BB gun。無啦，無啊，我是講去買一個 Glock 9啊，去買一個 Glock 9。 Glock 9意思。啊。也嘅做 barbecue。不要緊，買一個 AR-17 assault rifle。喲。無啦，我有，假彼種的有青子細細粒的很細。 BB gun。 BB gun 啊，我有 BB gun 細細粒細的是。你當袂死啦，你是伊食落地啦，伊管是食落地嘛，無食落去果子咯，伊食就好食嘅。你可以食落地咪係毒咯，冇得毒。一般一般有比是伊個這黃鼠。哎喲，莫講我人台灣的貓鼠啊，大過一隻貓啊！伊個台灣的後尾哦，啊後尾路彼邊，Oh my God！我袂，我來個蘇北的特產。阿龍才屬甲貓鼠的啊。耶！人小咧，我第驚就是貓鼠啊！我規世人第驚見就是貓鼠啊！我下面蛇啦、狗啦、老虎我都無驚，我第驚貓鼠。我看見貓鼠，我我覺得我我袂睏咧，我我特別咱咱唐人咱無分的啊，rat 還是 mouse，咱挪挪的本是貓是個細隻嘛，是啊。哈，我我係厝逐逐擺冷天來時啊，嗯，field mouse 這這細隻呢，按那按那大隻，入去我會 love 的，特別我第驚是 rat。rat 是 rat 是 rat 是垃圾的嘛，真正垃圾。我第驚是 rat，我我人逐逐 spring 本是特別掠，你 mice，一個 spring 我人掠著10隻。嗯，呀，我 field field mice 逐逐擺入去我我我後尾是是山巴嘛，所以伊逐逐日三仔伊就入來哦，伊伊伊 fall 伊就入來，了你艱苦掠，所以 spring 的時我一頭共掠個了，但一兜的時掠掠著10隻。喲，用用真正吉利，用真正厚細驚的，真正吉利。你無欸，我驚我貓鼠驚就吉利吼。欸，我會做工食的喎。有有人食，你食我會做，我會做工，我我媽講講予我聽，伊人掠著一個細隻的貓鼠囝佇特別我覺得養養平時，嗯，了我會我會做工去食去哦。養養養養掠著伊吞伊吞去無煮的。無煮無煮去吞。哦，asthma 有 asthma。對人。對對，asthma 是叫啥物？下菇。下菇。毋是下鍋哈，下鍋是下垃圾哈。係是下鍋。啊下鍋，下鍋是菜鮮嚟，mantis prawn 嘅是叫下鍋。下菇對。下菇，下菇。欸，其實我是阿祖，咱這邊教人都 spell，我說下菇，下菇，下鍋。對對對，下菇。啊，咪又冇聲。我我愛對伊阿妹來特別啊。講講。會過較久啊，C G 啊阿妹啊，uncle 對日來賣彼個 rojak。嚇！啊，嗰隻對下菇，嚇。伊是到阿妹來，C G 阿嚟阿妹來。哦。 C G 阿妹來，咪是我過厝頭前咯。是啦，你你嘛是到彼個上個好誒，哦無，毋是你你講對。 Jonathan 的厝咯，Jonathan 住開門就是 C G L 阿妹來啊嘛。呀，較邊爾，就是伊伊伊毋是。我是我我媽的厝，而家就是開，每就是後尾就是 C G L。我人我講到底等陣，我講到底大馬二十度的。啊，阿香啊，欸，我媽嘛是大馬二十度。大馬二啦，三十度啦， Green Garden One，啊 Green Road One 啊，是 Green Garden One 啊，Green Garden One。Garden 啊，啊，一個一個 Jalan Hijau 是另外一條路來。對，Jalan Hijau，無。有 Jalan Hijau 的，有 Jalan Hijau，有 Lintang Hijau，還有有 Taman Hijau 的，無相路的。對對。 Taman Hijau 是路名來著，伊毋是 Jalan 的，伊是伊伊伊無叫 Jalan，但伊是路名來。對。 Taman Hijau 都是路名來。你都講係咪下個？伊無伊 rojak 咪又咩好食啊？rojak 了，係你簽我我暑假時係網光啊，伊簽的係一個 rojak 的料都毋定，係土豆啊。哦，心土豆誒。伊用就是簽來食的。了你正小心，啊無伊正薄的，伊伊伊切正薄，正大塊，正肥，正按呢大。無啊，伊切加減有一絲會滿啊，特別你食的時啊，你衝開一下，伊會吐頭肥了。欸，等下咱捌咱遮間店嘛是有賣，你讀的是閣有哦？這是無啊，rojak。啊，有陣無，有陣無無 rojak。無無無無，等到你講，伊常常共你講的講，伊彼個網光切切啊，薄薄咧時啊，係你 rojak 料的，exactly 常共你講的。哦，毋知是毋是？我你讀的是無啊啦。我我的是無了，特別彼個 uncle 是真正 famous 的，蹛 C G L 的。我會我會過調豬去買，特別伊毋知是調豬去買 rojak，還是調豬走去看查某，毋知啦。看查某。是啊，彼個是後尾來故事。係咪啊？那麼看別人，我俾這個啊，幾百幾百昂，八海幾百昂。Hello，你後尾來，你等等後尾，你厝後尾來。我厝後尾有後尾來，是講伊是上一個按怎，或者講啊，這一個 pedestrian 會敢若會一人行爾。哦，會會。我係講，我就啊，這 A 呢，啊，伊只 A 呢。所以其實我的厝後尾是，而且是一個 shortcut 就去古早的的巴剎。所以我 in the morning 我真濟人來用個 shortcut 啦，所以我 pass by 我的後尾咯。所以 last time 是我是感覺是說是啊，你我人 quite young 時哦，我人every time 看到人 pass by 嘛，then we will like try to like like shout 啊，or like 嚇人啦，嚇伊人 the people that pass by。Then after that, I think 有一日我人是，I think 我的我人的 parents 俾予我哋，you know the water gun 咯。嚇，水槍，水槍，水槍咯。所以我人 what happen is that 我看到人過了，從樓頂嘅樓頂嘅房間，我人也啲 ready 俾人刷落來咯。是啊，是啊。所以 sometimes 歹死咯，歹死。 So after that 我是，按怎是講like 有got one time I think 是一個 auntie 啊，咧伊 pass by 了我我嘛實都 like 轉 from upstairs 所以了拄拄好我的 mother 佇樓跤。嚇！所以後尾有時伊啥你開雨傘，我哎喲死啊落雨！你我媽講無啦，我會我會驚你樓頂佇轉。哦，予伊破落去空頭，予你抹掠著。 Yeah, so that's my, I mean，你你後尾來故事哈？趣味趣味。後尾來故事，OK，這是咱叫叫這這 episode 叫後尾來故事。如果咱這這趣味，咱這無像的，咱會會這個故事。我欲聽，我欲聽假佬咧，假佬你有後尾來故事哦。你咪，I think 你啊，誒，你無聲吼，你咪，你無 mute 掉特別你，誒，有啊，你 mute 掉吼，誒，無啊。你假佬無聲，你用你你你做 act 好往出來，你。嚇，喂喂喂喂，有聲，喂喂，嚇。我厝是無後尾來，是空巴啊。哦，巴當嘅呢，是可以空地。空地我人種果子的，後尾種。哦，你到倒位？到倒位？我讀高安邊。高安哦，高安是叫咩啊？山頂啊，你望特巴啊？一一一個山頂，所有人住到啊甘榜啊，嚇，後尾攞咯。叫做人種果子啊，種啥物物件後尾。爽啊，看看呢。當今咩？當今會做後尾囉？我我當今做好我後尾囉，特別後尾囉都無半項嘅。細細條。人種，袂講細條，人種種瓜種。哦。斑蘭啊，種啊。哦，哈哈哈。啊，會使種物件咯。嗯嗯嗯。嗯。了啊，當我個直接無講過。就全部講到後尾咯，告訴 Clubhouse 咪這塊啊，這個啊，這個把你講這就塞。講咯。 Hello。喂。這是這是 Hello，這是就塞啊。插幾條？插幾條？哦，插幾條到底就塞邊來？插幾條講成，插幾條講成。冇冇。睇電話到底係 Hello 啊，我哋都等樣去 Clubhouse 聽人講啫。Clubhouse 我等 set up 個 camera 了，Clubhouse 嘅人。 Hello，啊，這插幾條這邊。嚇，插幾條，插幾條，來插幾條是用這。車米粉會講啊，啊，OK，嚇，來講你後尾來告訴我聽。啊，所以下久我是住金大連的，住住 Georgetown 內面，金大連是 New Lane 過了中路是金大連了咯。 Rex 啦，Rex。啊，Rex 是條路啦，是條路。 Rex 是條路。我的厝是較我較我 New Lane 的，所以 the other end 啦。啊，所以是過 Jalan Telefon 呢邊咯，Jalan Telefon 呢邊。 Telefon。嗯。誒，你你是吉利哥後邊嘛？哈哈哈！伊伊是彼條路啦，但伊共我伊共我 New Lane 的啦，the other end 啊，我中路 not the other side 啦。啊，so anyway，伊頭前無，伊頭前是 Colonial House 來嘛，伊伊無伊無位泊車的，你泊倒行路。咧後尾咧，啊後尾是一條路，伊啊共一頂 van 會過，and then 伊有我的我的厝的摩托是泊佇後尾咯，了是後尾路出的咯。了伊較久我較細漢的時咧，伊有的 neighbor 咧是 still 用的放屎的桶的，所以你人來伊倒屎一頂車啊倒屎啊，所以伊人來捡屎 from 後尾路的咯。所以我有看著按呢款物件啦，啊，了我我一個 cousin，啊，我一個 cousin 伊 ambition 是愛倒屎的。Ambition 多屎啊！啊，伊細漢時 ambition，因為大漢時愛做多屎，伊愛做變屎的人嘅。哦，好了。你咪數啦。哦，較好了。然後伊是，然後伊誠誠好額啦，伊是做 pharmacist 做 US。啊，哇！你每塊佢咪多屎哦？應該買啊。然後細漢伊講啥事，我誠誠好笑，because 我的 family 甲我直直講，哦，伊大漢愛做變屎的人是 OK。啊，然後。你當今 obsolete 了啦，the career，so 我細漢時有咯，了細漢時啊，共我 neighbor 去蜈燈籠咯，啊中秋節中秋的時蹛後尾路，了伊有一個位鼎點三巴的，但伊無一個桶的哦，伊是一一個一籠個的三巴按呢款。哦，這一下一下一一下一一山咧，反正你去邊點點落去個啦，啊，哦，啦啊，是包，必須愛點 market，just 點 on top of the 包，I think。once in a while 伊人來抾的啦。哦。啊，了了伊誠長的，就彼彼條彼條後尾路誠長的，所以我 neighbor，我 neighbor 伊的 auntie 樣誠濟 family 大了，伊先上上一間厝的，所以伊的伊的伊的一個 one of my neighbor 伊較細伊較跑啦。所以 auntie 白走咯，走彼條路咯，走去走轉走去。你去做運動嗰邊做 exercise。啊，叫伊啊，叫伊 jogging 逐逐日，because 伊肥。了啊，then 啊啊，所以的一項是，fat shame，三歲，fat shame，較久較久無無 fat shame 這物件。了我三歲，我當今我當今我好當今，我就係人 fat shame 我佢就笑。尤其是你家己人啊，我罵起來我嘛看到啊，你較肥哦，哇，你你當然有肥哦。伊無講 fat shame 啊，是講伊是問啥？你知人就細緻嘛，當然較較少年人吼，咱無像講，欸，這看你就較肥，你無人肯講嘅，你成你成感覺到 rude 淡薄嘛？啊，無愛嘛是，你當有較肥哦，一直無插，一直冇。啦。嚇！規世界的媽是按呢款的。嚇，我的媽佮我本特別我的媽你毋是肥，我的媽看我講，欸，你頭殼綠毛了咯。可憐啊！我我我嘛會慘的，你大人共我裝淡薄會使哦，你毋通按呢相笑，裝淡薄。啊頭鬼鬼。差差幾條頭，你講咩？我 last week 我對我 last week 我蹛 KL 嘛，我蹛去我 KL office。哈。人問我，欸，你肥了啊？嗯。是哦。你咪講好食好大嘛肥哦。 office 的人啊，我頭家，hello，我好，欸，你不能喂啦。哎喲，無好。你係講啦，新加坡物件好食一個，差表做你食好啦。 Hello。哦，OK，so 後尾一個故事，話我後尾咯。欸，無啦，another one 是我的 the other neighbor 咧，伊有載一個一久的欉的。哎喲，我是較食一久哈。啊，白石菇，白石菇，所以伊的伊的欉是 grow into the 後尾路的，所以伊說的時，我會使夾物件去交咯，我夾夾啦。I think 伊予我交啦，所以我去交。了啊，OK，一個一個 the most 緊張的是我較久啥是 before 還未5歲啊，三四歲爾。我開著我後尾路門，我 just 看，我 just 看著後尾路啦。咱山裡吼有兩個查埔走，走 from one 啊 the one end，你 just 走啦，一個用一人對對 the other one 啦。So the in front guy 才行呢，看走走走走走走走，then 後尾有一個人對對對對，then stop 蹛我的頭前。then 啊，後尾的人撳 grab 掉的頭前的人的手，然後用 bergelut 一下，然後我看了，哎喲，我緊張，我 panic，我毋知做啥物。你對外口內面，你對後尾，你對啲外口啊？啊，門開掉，我特別你到厝內面啊？啊，我徛佇內面，把門開掉啦。我我無一個百家，所以開咗就是後尾了。所以 stop right in front of me 啊。然後用 bergelut bergelut 一下，然後嗰陣 continue 走，然後我 stun 掉，我毋知啥物事。啊，我毋知啥物事發生，然後我就冚門，然後我就入到啲厝，然後無共人講。所以 until today，真是無人知咯。until 我共人講當今。哦。連我的某都無共伊講過。係咯，人人講後尾攞嘅時候去這個故事。對對，咱頂到細漢的故事，佮得出來個了。但我就刪 camera 去啊，予人看英國中釣魚。我毋是 not a euphemism 啊，釣魚。誒，actually it is a euphemism，是無啥意思個。但嘛，咱講釣魚佮放牛。啊，伊是獨孤，伊是獨孤的釣魚，獨孤的釣魚。欸，了了你你聽到這个，所以樣是幾歲嘅？伊個彼個人，到底到底後尾來兩人，樣是相拍嘅啥物？無個律啥物事？是人的嚇，struggle 啊，struggle，軍糧，樣啥？軍糧頭後尾叫人 grab 掉頭前叫人，then 樣 struggle struggle 者，then I think the friend the guy that's being chased 伊伊 manage to 走啦，所以 continue 走了，再 continue 對咯，無無無講無物，無出聲嘅，你就走啦走。 Maybe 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 樣大咗拍拖。 Wrestling wrestling 啊 wrestling。面無相無相。我面驚啦，哦面驚驚啦。你是馬打對這個對白分身。個唔是講喎，我想想 gang fight 呢，還是還是。哦。你安排嘛，安排啊嘛。有可能𨑨迌的啦，有可能𨑨迌相拍呢。伊是伊少年喏，還是較老啊？你你無啦，二三十歲額啦，我感覺。哦，二三十歲死啦。啦。伊 look 真 serious 啦，了我個 stunt 我我袂曉走，袂曉冚，袂曉冚門了，看到哇像 action movie 呢，了樣走了，我過來冚門，等我入厝了，我就定定無共伊講了。嗯，你等於把個想起 trigger 你你記得。 Macam itulah 後尾落的故事。啊不啊啊，我弟弟我弟弟來講你，我弟弟。哦，啊頂，我有幾若個故事。哈。 OK，頂頭的你成日講我講大咧苦大龍溝放屎，啊，這我冇做過。我頂頭我會我會厝，伊而且伊龍溝是為佇我的厝內面的。然後伊落嚟，咱 kitchen 出來咧是閣有一個曝衫嘛，對。所以曝衫面有一個細細龍溝的嘛，which 伊就是正予咱厝內面出去的咯。啊，所以捌台邊放屎過咯。哦，你你是面枯掉，至少我面枯掉吧？邊放咯。你免免切卡喙。啊有啦，有放屎紙嘛，行便便咯。哦，欸，怎人後尾落放屎吼？係咯，我唔知。落雨時嘅水就搶你走了咯。哦，無啦，囡仔啦，囡仔做按呢物件啦。落雨時，伊個水就流的時就。哦，無，這是講，搶你走了。這 drainage system 是為佇阮厝內面，所以所以無到外口的。你那邊開，你會使舉你啊咯，啊，不，伊本是伊是為佇阮厝內面的咯。老王電腦會厝的有誒後尾落，是 actually 是怪闊門的，I mean，如果巴斯過拉會過，有時巴斯過拉過的時啊， Actually，老實講，你無見笑別人看著你會使啊！我真正見笑啊！看著我的屎，我驚人講，欸，伊個屎按呢大粒，欸，是伊個尻喙空按呢闊的啊！ I think 彼個是咱對焦，I think 彼個是我笑甲你回。就是啦，我想按呢款的物件的無。我買買飯屎紙佇佇 supermarket 本我本驚的，我買大大包的飯屎紙，我驚人講，欸，搞飯屎，飯屎敢若濟啊！欸，飯屎濟好嗎？嗯，飯屎大粒是好的嘛？大條嗬，我愛特別予人看，我聽就抄佢條講到，一上大一大條死屎，你欲翕予人看下。 proud 的啊，Instagram 對 Instagram。我在下 website hello，叫做 Rate My Poo 誒。我能 Yeah，Rate My Poo。有一個 website 啦，it's called Rate My Poo。 Yeah。了，when you have 你放一一母真正 proud 的，真大母的吼，你真 proud 你翕相影咯，予人，予人 rating 吼。他比阮 share 個 link 佇人 WhatsApp 的 group 者。喲，我袂對。個所以他比阮大人會使翕，人隨隨的小影啊，人會使啊，大大條的種的啊。伊逐逐擺擺甲 custom 擺甲雜雜放出來，肥肥起來起來，迄個你咯，擺擺遐呢。你這個是一種的誒誒病誒腦的病了咯。啥物事？啥物？是這 coprophilia。 coprophilia 是是較屎人啊。啊。哦。你你你講了，了你後尾啊，你講到啲後啲都。我所當 fast forward 到當今嘅厝後尾落啦。所以 I think 至少我我誠久前我捌講過了嘅，講有一個我我的這台灣的這台灣的位，你看有一間小的人，但是一來外面都會拍手聲。哦，這應該是就佇後尾落放後啦，這是。去看咯，哈哈！一來到外面都會拍手聲，early early in the morning 嘅時。哦，我去看嗰邊，我我去橋邊看了咯。伊是彼個，伊伊是小的人來啦。啊，伊無無伊精神無咪好的啦。啊哈，免免免，生你目睭來看。你講要驚我驚，欸特別特別攏攏就就啊後就是後尾落是成日驚嚇，有啥物成日無好的事發生到佇後尾落。咱這個狀淡仔攏攏攏有講著，上甲來邊彼種隔暝飯的講。未講過，啊未講過，啊啊你講你講你講。頂頂擺我住 babysitter 的厝的時，伊的厝後尾落的嘛。咱逐逐早起吼，啊個9點幾的款吼，哎呀，就踏跤車來，有一個有一個查某踏跤車來，伊的跤車後尾繫一個像啊彼種，鹹餅桶彼種啊，四角的鹹鹹餅桶大大粒的，七點仔的鹹餅桶啊款的，啊拖油拖油拖拖油桶嚇，拖油桶就對。欸，毋是拖油桶，拖油桶是大大的 barrel 咧，這這是大像咱鹹嚇拖油彼種綁的用鐵綁出來彼種嚇，彼個伊伊踏跤車來啊吼，了。若是講你見啊，倒千倍哦，對對，倒千倍對。你就你就下你一個講，抑是一個紙落按呢款，啊伊來共你抾啊倒入彼個桶內面，那誠臭的哦。對對，臭水臭水呢嚇。誠奇哩的，水水呢嚇。哎喲，下有若時吼，伊載甲上滿時，伊踏跤車閣穿咧穿咧倒都無出來，哎喲，會痟去的。欸，有的你知哦，你知你知樣過來收來做咩哦？飼豬。飼豬，飼豬，樣日頂是煮，彼個煮的時，哎喲，會嘔噶！你講彼個煮的時啊，大大啊，我驚去煮的，咩毋是頭家去拼啦，予豬食啦。啊，是閣欲食去煮。有煮過，有煮，我我別的厝吼，甘榜的彼是有煮過的。哦。彼種火炭的爐大大个，像啊，人煮食，彼種誠大誠大的盆的鍋按呢款的咧，用柴去拉伊的。用誠細火去煮，你會看著按呢，嚕嚕嚕嚕，彼個肉佇邊滾了，特別彼個味才煮起來會死的，真正真正真正臭。哦。變做有人倒千倍啦。哈，哈，對，倒千倍。雞啊，按呢款。喂，你本來蝦米是未未閣未煮過呢？有蝦米蝦米會邏輯未煮過呢？伊拄甲未看袂。無知。應該是那個清氣咯，無嚟講你無煮嘅，清氣啊，無對死。那我嚟拄嚟拄食老細。咱咱食，咱咱食會拄個是食，咱食會親飯個，都倒下家己咧。伊是 bacteria control 咯，伊 control 伊 bacteria 淡薄啦，maybe 伊 maybe 伊袂發按呢快啦。啊，伊 already 都過命。伊你講煮的是甘皮上愛人煮咧甘露里的彼個獨獨的。哈，對，彼種的。煮菜尾的可能。煮菜尾，煮的菜尾，煮的菜尾，拄拄食菜尾咯，然後人人食人食人會食的菜尾係拄。 That's why 豬肉按呢好食嘛，because 伊人食啥物物件，人不下落去，that's why 伊豬肉蓋蓋蓋多。你啊，亂講話，亂講話。啊啊，這個。保險啊，不是啊，就西就西路後尾來告訴我。我後尾來就係你應該我我古早大擺過大你厝到去愛淡嘅 Zoo Road，然後後尾來呢個乜人蝦王咁就，因為後尾來柒啦，就垃圾啦、魚啦、暗暗鬼嘢啦、連拿啦，因為後尾來連拿，你死死，停咗佢啫。對對，咱無頂到老一派實的可能，樣只只你成個惡皮樣就是啊，驚驚可能。啊，你佢只跟人看一道呢，佢就是拜月尾時候開後尾門呢。哦哦，後尾落線的款呢。你是想個，你是想個啊？國中的款，你是誠 mysterious 啊，你毋知講後尾落啥物的。 Yes，你是咪家己聽去後尾看呢？有咩？伊無數人未開開到咩？無無，啊你無伊無 access 咩？伊無別位有會通 access 咩？無無無無，伊成日同我厝。你無落頭落尾，啥物嘢咩？逐間亂嘅厝。啊，無嘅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 ，真正無嘅。哦，所以你特別啊，尾每接去。伊會使有，毋知倒來，總之我毋捌去過細漢。哦，未使去，所以就是毋捌去過啊！一出來咱無可以去。啊，後尾落咧吼，就看佢佢搭厝後尾門咯，然後你知講後尾落有啥物件你知哦？有咧，迄個毒蛾會爬入來啦，尿出只濟啦，入嚟咯。毒蛾啊！你是真驚嚇毒蛾。哦，喲！後尾落，毒蛾是啥物啊？Salamander 哦。咩毒蛾是細細隻呢，細細隻，咯咯咯咯呢，伊伊散散細細隻的吼。 Salamander 伊是 between 四跤蛇 and 彼個曱甴喲。是，有一種是四跤蛇是大隻的咯，了啊毒蛾是細細隻的咯，用時到佇彼個 bush 出來，你捌食吉哩。啊哈，對對對對。長長的哈。嗯。是 6 to 8 inches。啊對對，伊伊伊成個攏看伊面啊，伊就成個係 dinosaur 的喲。我老母是叫啊，你四跤蛇咋？哦，哦，你是講伊會伊紅毛棍會開成個咧，那樣伊會整，喲，即係呢條啦，伊伊知道整出來哦，對。伊講毒蛾是 gecko 啊，gecko。 gecko 是啥咩？毋是 gecko 是成個人的身糖。 lizard monitor lizard 是毒，monitor lizard 是四跤蛇。啊，莫毒蛾是伊伊伊伊袂過12寸啊，可能伊大樹長的。長長散散的，對對對。呀，所以是 salamander 啦，哦。呀，古早我我爹大海時，我會記得一毒蛾真吉利。然後我驚我會插後尾落白一兩我驚你知哦，然後我驚驚細漢陣驚咯，一袋落我後尾我迄個後尾落白會青你知哦。哦，吉利吉利咯，我細漢時就驚，因為我大家8歲了半嘛，所以你看 imagine，四個5歲，大家8歲，四五歲大家八歲，然後直接驚吉利。所以你後尾落經驗是真驚驚刺激刺激啦。嗯嗯，刺激後尾落無好經驗，是無好，真無好有經驗啲啦。然後其實有鬼啦，阿妹，然後驚講有賊啦。早起驚賊，阿妹驚鬼。後尾咯。我人哈哈哈掉哈哈反應。哦，欸，阮後尾咯，對，阮後尾咯是真真正歡喜嘅事，成個淡仔參邊講嘅咯，即係𨑨迌啊，甲朋友𨑨迌。哎呀，我坐我佚佗食濟物件，我佚佗咧踏腳車時候，踏腳車，你細漢嘅時嘛是迄個三個輪的 tricycle 嘅咯，然後 tricycle 我就變過來，都變過來咧，伊鏈翹起來，伊頭前鏈翹起來，舉伊 pedal 來加加做袂紅豆酸。對啊。袂紅豆酸，了啊，閣閣有啊，大漢咧是學踏腳車大邊咯，我學踏腳車是到底我後尾落後尾來學咯，無 traffic 嘛。嚇！對對，我我人嘅後尾落就是上間 neighborhood playground 可能覺得。對對對對對，because 個了今仔阮是出來後尾落，你無車數，所以你無無車，你你時間較用，成個你嘛啊，免講特地去看條路啊，你去後尾落嗰邊啊𨑨迌咯。然後特別有當時有玻璃啦，有當時有玻璃喙，就話嘛講特別穿鞋啊，無玻璃刮著跤。啊啊！但係我就幫後，我到底後尾咯，我後尾咯有咧電火條，特別毋是電火咧，伊是其實是電話 utility 的波啦，伊是成個。你快哦！伊是差不多一頂兩頂車的寬呢。我無我我係個頂車呢啊！我是兩頂車，所以我會到哦拍 badminton，到底後尾落拍 badminton。啊，有白骨里，個伊白骨里嚇，你看你物件個了是 playground 對啊，我是 playground。是 accessible playground 啊，你邊，但我看一句一句無講到過係，伊後尾落一句欲講，後尾落無講到，等我 check 看我嘅。嗯，淡仔咁袂講，喺你掂，喺你掂，喺你雞米飯啊！我係你會每一叫人規日掂喺你雞米飯到到落昂的位，了係時予貓個了來食。我你你是無想啦，你是必你以為你 straight。哦，這是無，這是燒的，就一隻一隻是啥？伊是啊，一個成個人倒屎的款啦，成個倒屎的款啦，伊特特是點聲來倒的咯。伊雞米飯本是臭水淡薄仔，我我會記得咧味。我會記阮倒了，我人的是，阮在後尾有水井的嘛，咱的後尾落，伊水晶咧，伊個水公司，伊有一個 plastic 的 cap 的，你開起來，你去看 number，你去寫，你水寫就就學興趣寫寫來寫嘛。伊迄個條條，我會記我的厝，伊有一個 S hook，伊個 hook 啊好條條。這是應該掉嘅，應該掉一困起啊！這就會伊看咪 video。你知話一困起啊！應該掉一困起啊！一困你困你彼邊㗎？一困起啊！應該掉。什麼？Oh sorry，我想講我 mute 佢，sorry。你毋知啦，你講嚟。看了看，聽都看見。但我要講咩啊？你水轉水轉轉。對對，伊水晶伊隻 S hook 咯，你往時舉，我人是吊咧啊 ICI 的刷，就差唔多呢，毋毋是按呢按呢大。 plastic 的刷筒。伊毋是 plastic 的鐵的。鐵的刷筒，嚇，按呢啊按呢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 關的，了我人就吊掉，嚇，我冇娘娘來啊。嗯，Clubhouse。嚇，我嘛來啊，我嘛，媽咪你叫你講我背，定住，你啊是，了，學學了啊，伊個伊條條 ICI 鐵的刷電了，往食剩的飯，我的工課就是舉親飯去後尾倒。都我就是舉，我較就是講食剩剩頭剩尾啊，毋知物彼個肉啊，還是汁啊飯啊物，咔咔咔咔咔落去一碗。了時我走落去後尾路位，我講落去先，我兩站那個落去後尾路的。了去後尾路，彼個水井彼面條條，彼個 I 彼個 ICI 的桶，我就倒伊飯入去咯。了伊桶毋是誠臭酸咧，了你倒入去啊，覺覺啊，伊差毋多成個是暗暝時。伊一個人就踏跤車來啊，伊踏跤車一查某踏跤車來收伊桶，後壁路人，隔了我規條路後壁路人運很掉的嘛，所以就收啊倒倒倒伊 collect 轉去，彼時去毋知去飼雞飼豬啥物咯。我閣會記伊味過，我小會記伊一種臭酸的味過。伊淡薄像個人嘔的味，你可能伊會臭酸。嚇啦，fermented 嘅。嚇對對。臭臭臭臭。了我個。個彼個無彼個彼個彼個 utility bill 電話的會跳嚇，我人是舉電話跳來做彼個後線的，我是袂曉啦，我是袂曉做啦，我對放喉的線，放喉的線，你著欲有著欲有浸彼個玻璃粉，玻璃粉，對，然後你共伊刮，放的時你共伊刮，啊對，對對。我係你咯，彼個玻璃哦，個玻璃罐卡喺喙，啊日日去米露店煮煮咧嗬，煮佢成煮去搖搖咧嗬，嗰個係泥。你係咪煮？你係咪煮？呀，米露店，米露店。嚇對對。啊是彼個托啊你啊你咁間店啊都加咗咯，一千嘛。然後煮煮係係搖搖咧嗬，嗰個係泥都去食。啊！你清楚人後尾來講，你刮刮隻手嚇，你放喉，你放喉來講，阮著欲著欲洗字，你袂使，你你袂使嚇，無刮著你手的。啊，你是，彼個是，彼個欲做喉線是，敢若欲去刮來喉來是個樣嚇。啊，你刮人，你你你講人伊啊。欸，我會使問，我會記講彼個做彼個喉線的啊，伊毋是用玻璃罐，伊是用彼個人的彼個，毋知彼個 fluorescent lamp 啊。哦，會袂使，彼個較幼，彼個較用整哦。彼個啊電珠燈的。彼個有毒的啊，彼個有影是有毒的啊。伊伊我聽聽到我爸講的啦，我爸。彼個用整哦，because 玻璃罐伊玻璃膠啊。無好，伊毋是食毒的噻，但嘛阿拉薩講彼個食毒。有 gas。對對對。換一個。伊粉粉好啊，袂使做。這粉就毒的嘛。頂兜無臭啊，頂兜吼，頂兜時我會記我我閣佚佗咧 mercury 個。哎呦，係跌手呢。哈哈，because 是走來走去嘛，伊走來走去，伊彼個我閣細漢時閣佚佗 mercury 袂共我腦呢，係啊，感覺。耶。我講袂曉，講 mercury 去佚佗啦，你會諗拍聲三個字。伊，我就伊買咧金盾來燒哦，然後伊伊 somebody 啦，我毋知是我 cousin 是最最，伊 mercury 拔倒到伊金盾的位了，伊金盾煞變銀去，咧銀行買。哦，哦喲，金盾走咯。哦，對，一邊是金的，一邊是咧。哦，哇！個伊啥物 chemical reaction 呀？啊，對對對，哇！伊個起行嘅，伊個起行嘅，because 伊是買咧金盾來收的嘛，investment 可能物件。然後我 cousin 去𨑨迌𨑨迌𨑨迌咧，噗，拔倒落去。哦，哇！欸，你攏燒啥物燒掉？啥一個彼個啊？彼個叫咩啊？test tube 你看燒掉嚇，了就無得踢的呢，哈，有思想咯。那有買 for science class 啥物你使買伊個伊頭伊成啊一個，彼個叫咩啊？無得踢，特別伊是紅色樹輪嘅無得踢，我記記。我人是藍色，我人是藍色。哈咪買頭提的佇 science class 的時候，是啊，刷對手。 Form four、form five 的 cousin 啊，啊，class 的時就頭提舉轉來，舉轉來就𨑨迌咯。 Clubhouse 的人有阿咪欲欲共阮講哦，這個後尾來 before 咱冚大成。我阮這邊吼後尾落閣有一個就是人來寫集會的，集也咧三條五的鋪啊。哎呦，sorry，這個我看這個。我呀。無毋是這個葡萄籽，葡萄籽。葡萄鏡。葡萄鏡。葡萄鏡。哈，哈，來講講。也咧三條五的鋪啊來寫會。寫會啥物？樣是紀效嚇？哦。是寫咧集會啊，愛補會哦。所以這是伊人集會店的人來問人買買物會買物會，挑人提會啦。啊，買物會哦，哈哈哈。哦。你講哦，增加包啊，洗盤碗的彼個水兩罐，了特別有水一罐，啥物啥物啥物，哈哈哈！哇，爽哦，攏頂到都有這個啊，這個 Grab Home shopping 哈，shopping shopping 哈，你叫咩啊？Grab Grab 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 Instacart 了。嗯 Grab 彼是幾歲啊？應該是我 around 七啊八九歲啊，可蹛 babysitter 的厝，上濟 babysitter 啊。逐擺我講伊來抾彼個親輩啊，抾啊親輩啊吼，伊的親輩對去，伊做好伊閣搭上閃卡車來入鋪我來問，攏無物件愛。哦，上人嘅啊，上人咧啊，哇，伊好了，entrepreneur。了啊，上一個人你喂，你怎麼？你講後尾落門啊？我閣想著頂當我我的燒，我的後尾門是用我的後尾落入的後尾門呢，是較老熱過我的大門的。因為我的大門遐，我有一個 gate gate 了入來 gate gate 了閣欲到到我的門，我的後尾落是一頭，我的門一頭就是後尾落的啊。等欲人欲來時，上下我的收報紙水洗人啊，伊就阮訂報紙咧時，逐逐個節來收收我的報紙洗的時候，阮就欲一頭到佇遐邊予伊的。所以 activity 敢若是佇後尾落，就是咱欲行啥物來吼，往時往我人人是行物件來。啊！伊就是按呢手手伸入來，予我門啊，無開門，欲一頭行了的。你講是車吼，你車一頭會橫甲去我後尾門，伸手出來，我就會行著彼物件。係 drive through 啊！對對，我厝的 drive through 就是後尾路的對。 drive through。欸，特別好，閣一項物件我想著啊，後尾路的環境頂真真正驚的，就是我的厝遐是，OK，so 啊，我哋都有可能知，我的厝是佇彼個啊 Southern Bank 的一排廣角內，所以 behind 上後尾 Southern Bank 後尾嘛是一排排厝，還是就是我人還一條，特別伊是後尾一間，所以你到 from 所以 the other end of the Southern Bank 啊，彼個 block。所以你著欲行到後後尾路，你著欲一頭接入去行行行到去伊的啊後尾，你後尾一間就是我厝啊。都手邊嘅。你厝是你講你厝就是啊，你厝後尾就是彼個 Southern Bank 的的欸路欸後尾路。啊啊啊 So OK。 So when 我行的時候，我人我的厝後尾路就行出來，我彎正手，我一頭行行行行行行，我就會看著彼個彼個龍珠邊的彼個豆沙餅的後尾門，佮下邊的，所以咧我彎正手，你伊算是一個 T junction 的款咯。你就我後尾路就去，是我彎正手我就去 Southern Bank 邊，我彎倒手我就去 Concord 12，彎正手是去 Concord 9。所以較危險的咧，就是我人就是講欲彎出。欲彎出啊大路，我人 OK，所以往時我泊車到佇後尾路，了我欲去 Southern Bank 邊，我就一頭換車去哦，去到後尾，阮車手就是伊這個啥物是後尾路，會會你看就是出去講國話難啦咯，特別有當時人泊車到佇遐邊的。你泊車踢掉你就白，我人就 reverse 拍嘅 reverse 嘅規條規个 block 到對去，我个位厝到對就，係你一直行咯，泊車。若是講伊泊一頂 OK，泊兩頂來講，伊就踢了咯。伊個彎的 corner 係咪較矮？所以為真危險就是到佇後尾路換車咧，就是你毋知講。伊 because 是佇 T junction 嘛，T junction 你都看其實你目睭看袂著車，你彎車手咧，伊你該看著伊車在那邊攤了。伊咧有識泊的人咧，伊會泊邊邊予你，啊無識的人，伊泊較出來來講，你袂錢過哦。你特別倒退哦，還是泊兩頂，兩頂無相平哈，然後就倒退啊。我記得當我爸嘛是看到後尾落，伊伊車第一規个攏無去龍溝。哦，誒，伊个厝個厝邊啊，龍溝邊嚇。哈哈，我講啊，要介紹水呢，介佢你規個無會人出來看看看看。你按怎啊？啊按怎講起來？鬥跤手，我講我講欲去隻個車起來。哦，我都毋知按怎講，本來是你車落龍溝。啊，你隻就係隻個車起來咯。按怎隻啊？到底塞起來咯。你都隻起來，按怎刷就對。喲喲，出去，出去來啊！這就是有 Clubhouse 參 Google Meet 兩邊嘅人。是哦，毋知是誰。我毋知啦，但係我去講就是 jack 起來咯，伊車啊，如 jack 嗰時，I think 伊就愛開 engine 咯，那該行嘛，行咧伊會，所以伊會彼个車該過來都，伊該會轉都對，如果原來大約一個 angle 是嘛，不使袂落都對咯。哦哦，我個是啦，我無我該驚，我聽到我該驚，我真特別叫彼个啊，彼个咩叫咩啊？tow truck 該 Triple A 啊，該拖落起來。OK，感謝感謝，講我這邊先啊，阿拉實時1點鐘40分咧，感謝，淡仔袂記落數咯。感謝各位聽眾收聽，這個禮拜咧，啊，講我這邊先，下禮拜咱個倒轉來收聽啊，不相信的話題。感謝，若是講攏欲 join Clubhouse，逐逐日咧，阮房間是 Clubhouse 為邊個學嘅是逐逐這邊開的，這禮拜開。咁咱講就這啊，毋使 19至15， 19至15間嘅房間，所以使攏較邊去拍殼啊，講啊啊，尤其是彼個北海的的這擺王，這擺王，就欲來揣阮佢哋 Clubhouse，OK？ OK OK。 OK。你你就個個講爽有咩嘛？佢咩介紹？我插幾條咯，插幾條呀？插幾條啊？對，我招啊！他這是新加坡的邊個，邊邊頂係邊頂福建的聽眾就這。是啦，新加坡阿最。嗯。OK，感謝，下禮拜再見，拜，大家，拜拜，拜拜，拜拜，拜。哎呀，特別你毋通走咋？哦，幾個數啦？嗬，嗯，對，幾個數啦？因為我佮你對 office 本嘛，佮你因為我 office 代誌。哎呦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 ！哦，哈芒，對啦，你是葡萄牙，葡萄牙，伊伊伊無方便啊，伊無小心。我叫我冚你，我冚你買係。啊，伊叮當個無呢方便。你叫我冚你買，你免免煩惱，你伊欲聽嘛，聽人講。也會聽。啊，啊，閣閣有葡，毋是，嗯。哇，啥物代誌？你會較骨，按呢 sexy。哎喲，死，看到你卡。欸，是我佢喺嗰啲坑。佢哋卡啦，但是伊，伊若是伊干焦愛聽，伊無伊伊。啊，伊冚 camera 啦。伊聽 Clubhouse 就會使啦嘛，actually 比較方便。無伊伊聽 YouTube 較方便。看人的面。伊欲看人。欲看。別你冚家己面咯啊！我你嘛困咯。別叫佢穿底褲，別緊。但我驚話伊面試來哈，OK OK，冚 camera。啊，我就水啊，我就水啊。你冚 camera OK。冚伊 camera 就會啊嘛。我頭先毋敢刷過去 Clubhouse，啊無，這個 Google Meet 的 camera，我驚講伊面我面試來，我看面試看你個換衫啥物嘛，咪我冚掉去。OK，當佢人講幾個數啊？嗬，死啊啦，一道。你有幾個數？我咪冚好啊，我。幾個數咯？咱有幾個數哦？我是人，我有一個，有一個 OK。我 finally 有，我 finally 有，我啲都，OK，一個講15分鐘，使使。我俾夾真夾。你有一個就講15分鐘好。講15分鐘啊，你另外一間講15分鐘了。難講難難講。你個中你做咩物件？個中。我真夾別期，我俾夾學學得夾真夾。我時間。哦，讀書，我愛我愛。我本是我欲加增加，我我真係等咗就特別我買加個，因為我佇淘寶買隻水增加嘅，因為以後未夠。我真加，我真別記咗佢加啦，暗，我冇買加啦，暗。啊？馬普基。你好，馬仔加加啦。你等馬仔加，我扣掉我我叫你真係努力努力。古瑞人啊，但伊本來是啲，伊了就過咩？because 伊欲去美國讀冊了，所以伊過來所揣我，揣伊。other 古瑞 friends like I mean 所有 friends，伊今日你說過咩？真係玩袂得出去。特別我講講我錄音啦，伊本知。嗯。啊，即係古瑞人。阿超過你度多啦，超。超？超到 Clubhouse。哦哦。我冇入，我就嗰陣就關心，我直接聽到家己聲。你唔是啊？Clubhouse 咩啊？啊啊龍。無啦，我冚唔到啦。Because Clubhouse 未冚過了嘅聲喺度。對，啊，你會聽到細細聲，你會聽到細細聲，所以我舉電話來用嘅點聲。阿龍阿龍，你你 set 阿龍阿龍 set 佢 music 就會冚過了了嘅。哦是啊，OK OK OK。對，set 佢 music 呢。你話咱經驗㗎啦，之前。啊，哇，我唔知。哎呦，死我未記 end 我 stream，啊，我未記做我 wrap up on 我 YouTube，YouTube 攏今日談到，YouTube 攏到底 YouTube 嘅人報到個呢，because 報到個呢，我捌攏咪點點 YouTube 嘅人係我未記 end 我 show 都攏講幾聽，我講十個十個屁㗎啦。OK，咱頂一禮拜無看到 episode 咧，到一邊嘅呢，誒，我未記得一邊喎，死我真久無做錄音啊，未記。欸阿 John，你一個個做一擺爾咧，你話你按呢按呢按呢殺毛毛，你話按呢殺熱無？你莫亂你喙，你啊！但我打一邊，我打一邊是啊，你知道鐵，咱若是袂記看，咱頂袂看到我實陣啦咧，咱袂記看就彼邊訂，了啊買 T-shirt 咧啊，就是彼邊訂圓圓箍，彼邊會訂，我毋知佗一邊嘅，我死小久無做啊，毋知是佗一邊哪邊攏家己訂，OK 拜。係求其啊，咯，我未記啊，我未記啊，你袂講三